18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 2వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైన శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. శ్రీ కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే. సో మనం నిన్న చూసినటువంటి మొదటి అధ్యాయాన్ని ఒకసారి మనం చూసినట్లయితే ఆ మొదటి అధ్యాయమైనటువంటి ఆ కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి ఆ అధ్యాయంలో మనకి ఆ ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా భగవద్గీత ప్రారంభమవుతుంది. మొదటి శ్లోకంలో ధృతరాష్ట్రుడు అంటాడు, ఓ సంజయ, నా కుమారులు మరియు పాండు కుమారులు ఏమి చేసిరి అనేటువంటిది ఆ ధృతరాష్ట్రుడి యొక్క ప్రశ్న. సో దానికి సంజయుడు చెప్తాడు. ఆ 2వ శ్లోకం నుండి 13వ శ్లోకం వరకు కూడా ఆ దుర్యోధనుడు యొక్క మానసికమైనటువంటి స్థితి, అతని యొక్క రాజనీతి చతురత, అతడు ఆ సైనిక పరిశీలనను అతడు తన గురువైనటువంటి ద్రోణాచార్యుడితో చెప్తూ ఉన్నటువంటివి, అలాగే ఇంకా సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉంటుంటాడు. మరి పాండవుల వైపు నుండి వారి యొక్క శంఖనాదాలు పూరించడము, మరి ఆ పాండవుల వైపు ఉపయోగించబడినటువంటి శంఖాలు, సో వారి విజయ అవకాశాలకు ఉన్నటువంటి ఆ విషయాలను చెప్తాడు. ఆ తర్వాత ఇక సంజీవుడు ధృతరాష్ట్రుడితో చెప్తూ ఉంటాడు, మరి అర్జునుడు మరి ఆ
రెండు సేనల మధ్య తన రథాన్ని నిలుపమని కృష్ణ భగవానుల వారిని అడగడము. అప్పుడు కృష్ణుడు అంటే అర్జునుడి యొక్క రథసారథిగా ఉన్నటువంటి శ్రీకృష్ణ భగవానుడు అర్జునుడి యొక్క రథాన్ని ఇరు సేనల మధ్య నిలిపి, ఓ అర్జున, మీ కురు వంశస్థులను చూడు అంటూ ఆయన ముఖ్యంగా భీష్మ ద్రోణాదులు ఉన్నటువంటి వారికి ఎదురుగా రథాన్ని ఆపి చెప్తాడు. అప్పుడు అక్కడ ఉన్నటువంటి బంధువులను వారందరిని చూసిన తర్వాత ఆ మోహానికి గురి అయినటువంటి అర్జునుడు ఆ కృష్ణ భగవానుల వారితో యుద్ధం చేయను అని చెప్పడానికి ఒక 4 కారణాలని అతడు చెప్తూ ఉంటుంటాడు. సో మరి ఆ కారణాలు మనం చూసినట్లయితే ఇక్కడ మనకి కరుణతో కూడినటువంటి వాడే, మరి ఆ రాజ్య భోగాల గురించి, పాపభీతి, అలాగే మరి యుద్ధంలో వారందరూ కూడా మరణించినట్లయితే వంశాచారాలన్నీ కూడా నాశనం అవుతాయి అని, తద్వారా అక్కడ ఆ పిండోద క్రియలో ఆపబడి పూర్వీకులు కూడా పతనం చెందుతారు అని కరుణ, భోగము, పాపభీతి, వంశనాశనము అనేటువంటి 4 కారణాలను అతడు చెప్పి, ఇక ఈరోజు అధ్యాయంలో కూడా మరొక కారణం చెప్తాడు. మొత్తం 5 కారణాలు చెప్పి ఆయన యుద్ధం చెయ్యను అని అంటాడు. అదే మరి అనిశ్చయత. ఈ యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తామా అనేది తెలియదు అంటూ అర్జునుడు 5 కారణాలను చెప్పి నేను యుద్ధం చెయ్యనయ్యా అంటూ ఉంటాడు. ఆ పరిస్థితులలో మరి ఇక అంటే తన యొక్క కర్తవ్యాన్ని నిర్వర్తించవలసినటువంటి సమయంలో అర్జునుడు మోహానికి గురి అయ్యి, అంటే ధర్మాన్ని అధర్మంగాను అధర్మాన్ని ధర్మంగా భావిస్తూ అతడు ఉన్నటువంటి పరిస్థితులలో మరి ఆ స్థితి నుండి బయటపడడానికి అతనికి బోధించినటువంటి బోధనలే ఈ భగవద్గీత ఈరోజు ఈ అధ్యాయంలో ప్రారంభమవుతూ ఉన్నట్టు. ఇంకా కొనసాగిస్తూ నిన్నటి అధ్యాయానికి కంటిన్యూషన్లో ఇంకా సంజయుడు ఆ ధృతరాష్ట్రుడితో చెప్తాడు. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సంజయుడు ఇంకా చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుణ్ణి చూసి మధుసూదనుడు అంటే ఆ శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడయ్యా అర్జునుడితో. శ్రీకృష్ణుడు, ఆ మధుసూదనుడైనటువంటి శ్రీకృష్ణుడు ఈ విధంగా అంటున్నాడు అని చెప్తున్నాడు. ఏమంటున్నాడట కృష్ణుడు ఇక్కడ చెప్తున్నారు. శ్రీ భగవానువాచ కుతస్త్వాకష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. శ్రీకృష్ణ భగవానుడు అంటున్నాడట అర్జునుడితో, ఓ అర్జున, ఈ క్లిష్ట సమయంలో మరి ఈ పాడుబుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయ వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తినే కలగజేస్తుంది అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ శ్రీకృష్ణుడు భగవానుడు అభిన్నులు అని చెప్తుంటారు. అందుకే ఈ గీత అంతటా కూడా ఆ వ్యాసుల వారు శ్రీకృష్ణ ఉవాచ అనడం లేదు, ఆయన్ని శ్రీ భగవాను ఉవాచ అని అంటుంటాడు. ఎందుకంటే భగవానుడుగా చెప్పబడినటువంటి శ్రీకృష్ణుడు ఆయన ఎవరైతే ఇక్కడ పరాశుర ముని, శ్రీ వ్యాసదేవుల వారి తండ్రి అయినటువంటి పరాశుర ముని వర్ణిస్తారు. ఎవరైతే 6 విభూతులను సంపూర్ణంగా కలిగి ఉంటారో అతడే భగవానుడు, సర్వ ఆకర్షకుడు అని చెప్తూ ఉంటుంటారు. మరి సాధారణంగా పరతత్వము మనకి 3 రూపాలలో అనుభూతం అవుతూ ఉంటుంది అని చెప్తారు. అదే బ్రహ్మము, పరమాత్మ, భగవానుడు.
సో ఇక్కడ ఆ కృష్ణుడు భగవానుడుగా సంబోధించబడుతున్నాడు. కారణం ఏంటంటే మరి ఆయన ద్వాపర యుగంలో అవతారం తీసుకున్నటువంటి ఆ కృష్ణుడు ఈ 6 విభూతులను సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు. ఏంటంటే సర్వ సంపదలు, సంపూర్ణ ఐశ్వర్యము, అలాగే సర్వశక్తి, సర్వ యశస్సు, అంటే సంపూర్ణమైనటువంటి కీర్తి, అలాగే సంపూర్ణమైనటువంటి అందము, సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణ వైరాగ్యము, ఇవన్నీ కూడా ఆయన కలిగి ఉన్నటువంటి వాడు. సో మరి కృష్ణ మీన్స్ ఆల్ అట్రాక్టివ్ అని చెప్పబడుతుంది సంస్కృతంలో, సర్వ ఆకర్షకుడు. సో అందుకే ఆయన్ని భగవానుడుగా చెప్పబడింది. సో మరి అర్జునుడితో అంటూ ఉన్నాడు, మరి ఈ క్లిష్ట సమయంలో, అంటే ఏంటి క్లిష్ట సమయము? యుద్ధం చేయవలసినటువంటి సమయం. ఈ యుద్ధం చేయవలసినటువంటి సమయంలో ఈ కల్మషాలు నీకు ఎక్కడి నుంచి వచ్చినవి? మరి జీవితం విలువలు తెలిసినటువంటి వారికి ఇది ఏమాత్రము తగినటువంటిది కాదు. ఇది నీకు ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తినే కలగజేస్తుంది. ఎందుకంటే మరి మహావీరుడు అర్జునుడు అట చివరికి యుద్ధం చేయవలసినటువంటి సమయంలో యుద్ధం చేయకుండా పారిపోయాడు అనేటువంటి అపకీర్తి నీకు వస్తుంది అంటూ చెప్పి ఇంకా అంటూ ఉన్నారు, క్లైబ్యం మాస్మగమ పార్త నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. సో ఇంకా మరి ఆయనని అంటూ ఉన్నారు, ఓ పార్త, ఈ పతన కారణమైన నపుంసకత్వానికి లొంగకు. క్లైభ్యమాస్మ గమ పార్త, ఓ పార్త. పార్త అంటే కుంతీ కుమారుడు. అర్జునుడు కుంతీ కుమారుడుగా ఇక్కడ సంబోధించబడుతున్నటువంటి పార్థుడు. మరి ఈ పతన కారణమైనటువంటి నపుంసకత్వము అంటే చేతగానితనానికి నీవు లొంగకు, ఇది నీకు తగదు అంటూ, ఓ పరంతప అంటే మళ్ళీ ఆయనలో ఉన్నటువంటి గొప్పతనాన్ని గుర్తు చేస్తూ, పరంతప అంటే శత్రువులను తప్పించేసేటువంటి వాడు, శత్రువులను జయించేటువంటి వాడు. ఓ పరంతప, ఈ హృదయ దౌర్బల్యాన్ని వదిలిపెట్టి లేచి యుద్ధం చేయవయ్యా అంటూ ఆ కృష్ణ భగవానుడు అర్జున్ని చెప్తూ ఉన్నటువంటి అంశము మనం ఇక్కడ చూస్తూ ఉన్నాయి. ఎందుకంటే ఇక్కడ అర్జునుడు ఆ పృతతనయుడుగా, పార్థుడు అంటే పృతతనయుడుగా సంబోధించబడినటువంటి వాడు. ఇంతకుముందు కూడా అడిగారు నిన్న, మరి అర్జునుడికి కృష్ణుడికి ఏమిటి సంబంధం అని. ఆ పృత అంటే శ్రీకృష్ణుడి యొక్క జనకుడు తండ్రి అయినటువంటి ఆ వసుదేవుని యొక్క సోదరి ఆ పృత అంటే కుంతి. ఇది ఇక్కడ మరి అందుకే ఆ శ్రీకృష్ణుడుతో అర్జునుడికి రక్త సంబంధాన్ని కూడా కలిగి ఉన్నటువంటిది. మరి ఇక్కడ క్షత్రియుడిగా యుద్ధం చేయడానికి నిరాకరిస్తున్నాడు కనుక మరి అతన్ని యుద్ధం చేయమని క్షత్రియ ధర్మాన్ని గుర్తు చేస్తూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. ఇంకా ఆ విధంగా ఎప్పుడైతే కృష్ణ భగవానుడు అర్జునుడితో అన్నాడో, అర్జునుడు అంటూ ఉన్నాడు ఇంకా మరలా కృష్ణుడితో అంటున్నాడు అర్జునుడు, ఓ శత్రు సంహార, ఓ మధుసూదన, పూజ అర్హులైనటువంటి భీష్ముడు, ద్రోణుడు వంటి వారిని నేను ఎలానయ్యా బాణాలతో ఎదుర్కోవాలి? అర్జునుడు అంటూ ఉన్నాడు. అర్జునుడు సో మరి ఆ పితామహుడైనటువంటి భీష్ముడు, వారి యొక్క తాతగారు, అలాగే తనకు విద్యను నేర్పినటువంటి గురువైనటువంటి ద్రోణాచార్యుడు, మరి అటువంటి వారు గౌరవనీయులైనటువంటి పెద్దలు, వారు సర్వదా పూజనీయులు. మరి అటువంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోవాలి? వారిని మాటలతోనే నేను ఇబ్బంది పెట్టకూడదే, మరి అటువంటి వారిని నేను ఎలానయ్యా బాణాలతో ఎదుర్కోవాలి అంటూ అర్జునుడు కృష్ణుణ్ణి అడుగుతూ ఉన్నటువంటిది ఇక్కడ చూస్తున్నాం. అంటూ ఇంకా అంటూ ఉన్నాడు, గురునహత్వహి మహానుభావాన్ శ్రేయో భోక్తుం భైక్షమపీహలోకే హత్వార్థకామాంస్తు గురుని హైవ భుంజీయ భోగాన్
రుధిర ప్రదీగ్ధాన్. ఇంకా అంటున్నాడు ఆయన, మరి నా గురువులైనటువంటి ఆ మహానుభావుల మహాత్ముల యొక్క జీవితాలను పణంగా పెట్టి జీవించటము కంటే భిక్షమెత్తుకొని జీవించుట ఉత్తమమైనది. ప్రాపంచిక లాభమును కోరుకున్న వారు వారందరూ కూడా పెద్దలే కదా, మరి అటువంటి వారిని వధించిన సో మేము అనుభవించేదంతా కూడా రక్త పంకిలం అవుతుంది కదా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారితో అంటూ ఉన్నటువంటి అంశము. ఎందుకంటే వారిని వధించి మరి ఈ భౌతికమైనటువంటి లాభాలను భోగించడము అంటే అతడు ఆలోచిస్తూ ఉండే అది రక్త కళంకితమైనటువంటి వాటిని అనుభవించటమే అవుతుంది అని అర్జునుడు భావిస్తూ ఉన్నటువంటి అంశం. ఇంకా ఆయన చెప్తూ ఉన్నాడు ఆ అర్జునుడు కృష్ణుడితో, నచైతద్ విద్మ కతరన్నో గరీయో యద్ వాజయేమ యది వానో జయేయుః యానేవ హత్వాన జిజీవిషామా తీకవస్థితా ప్రముఖేదార్తరాష్ట్రాః. సో వారిని జయించడమా లేదా వారిచే జయించబడడమా అనేది వాటిలో ఏది ఉత్తమమో కూడా తెలియదు. మరి ధృతరాష్ట్రుని పుత్రులను వధిస్తే మేమిక జీవించి ఉండడం కూడా వ్యర్థమే. అయినా వారిప్పుడు యుద్ధ రంగంలో మా ఎదుట నిలిచి ఉన్నారు అంటూ మరొక అనిశ్చయమైనటువంటి స్థితి. వారిని జయించడమా అంటే ఆ ధృతరాష్ట్రుని యొక్క పుత్రులైనటువంటి తన సహోదరులైనటువంటి కౌరవులను జయించడం, లేదా వారి చేత జయించబడడమా అంటే వాళ్ళు గెలవడం. మరి అనేది ఈ రెండిట్లో ఏది మంచో నాకు తెలవడం లేదు, ఏది ఉత్తమమో నాకు అర్థమవడం లేదు. మరి ఆ ధృతరాష్ట్రుని యొక్క పుత్రులను వధిస్తే మేము ఇంకా జీవించి ఉండడం కూడా వ్యర్థమే. ఎందుకంటే అన్నదమ్ముల పిల్లలే కదా వాళ్ళంతా. మరి అటువంటి మరి ఇప్పుడు వారు ఆ యుద్ధ రంగంలో మా ఎదుట నిలిచి ఉన్నారు అంటూ అర్జునుడు అతని యొక్క నిస్సహాయ స్థితిని, తాను ఎందుకు యుద్ధం చేయలేనంటున్నాడో ఆ విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి సాధారణంగా యుద్ధము క్షత్రియుల ధర్మమే అయినప్పటికీ కూడా యుద్ధం చేసి అనవసరమైనటువంటి హింసకు తెగించాలో లేదో, యుద్ధాన్ని త్యజించి భిక్షమెత్తుకొని జీవించాలో అర్జునుడికి తెలియని అయోమయమైనటువంటి పరిస్థితులలో ఉన్నటువంటిది. మరి ఈ పరిస్థితుల నుండి బయటపడవేయడానికి ఆ భగవంతుని యొక్క బోధనలు మనకి ఈ భగవద్గీతలో ఉండేటువంటివి. సో ఆ విధంగా అన్న తర్వాత ఇంకా అర్జునుడు అంటూ ఉన్నాడు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్ఛ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాది మాం త్వాం ప్రపన్నం. ఇంకా అర్జునుడు అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారితో, లోభము మమకారము అనే కారణము దోషము కారణంగా నేనిప్పుడు నా యొక్క కర్తవ్య విషయంలో నేను మోహాన్ని చెంది శాంతిని కోల్పోయాను. మరి నాకు ఏది ఉత్తమమో నిశ్చయంగా తెలుపమని ఈ స్థితిలో నేను నిన్ను అడుగుతూ ఉన్నాను. నేను ఇప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశము గావించు అంటూ అర్జునుడు ఆ కృష్ణ భగవానులోని అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఈ ప్రకృతి నియమానుసారము లౌకిక కర్మల పద్ధతే మనందరికీ కూడా ఈ కలవరానికి కారణమవుతూ ఉంటుంది. మరి అటువంటి ఈ పరిస్థితులలో ఈ లోభము మమకారము అనేటువంటి దోషము కారణంగా, లోభము అనేటువంటి ఈ దోషము కారణంగా ఆయన తన యొక్క ధర్మ విషయంలో మోహానికి కలవరానికి గురి అయ్యాను అనేటువంటి చెప్తూ ఉన్నటువంటిది. మోహం చెంది నేను శాంతిని కోల్పోయాను, కాబట్టి నాకు ఏది సరైనదో దాన్ని తెలియచెయ్యి, నేను నీకు శరణాగతుడను శిష్యుడను అంటూ ఉన్నాడు. సాధారణంగా శరణాగతి అంటే నేర్చుకోవాలనే కుతూహలము,
మనకున్నటువంటి బలహీనతలను అంగీకరించేటువంటి అనుభవం ఉండాలి అని చెప్తారు. మరి జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువును కోరుకోవడం. మరి ఇప్పుడు అర్జునుడు చేసింది కూడా అదే. నేను నీకు శిష్యుడను శరణాగతుడను అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని గురువుగా ఎంచుకున్నాడు. మరి శరణాగతికి అవసరమైనటువంటి నిబంధనలు ఏంటంటే ఇక్కడ చెప్తున్నారు. విఫలాలను మరియు బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత ఉండాలి అని చెప్తున్నారు. సో అర్జునుడు అదే చేశాడు ఇప్పుడు. మరి ఆ విఫలాలను, బలహీనతలను అంగీకరించందే ఎవడో కూడా మన జీవితంలో విజయం సాధించలేడు అని చెప్తారు. ఇంకా ఆయన అంటూ ఉన్నాడు, ఆ విధంగా మమకారము అనే దోషం కారణంగా నేను ఇప్పుడు మోహం చెంది శాంతిని కోల్పోయాను అని అంటూ ఇంకా అడుగుతున్నాడు. నా యొక్క ఇంద్రియాలను శుష్కింప చేస్తున్న ఈ శోకమును పోగొట్టుకునే ఉపాయం ఏది కూడా నాకు తోచడం లేదు. నేను ఈ భూమిపైన సుసంపన్నమైనటువంటి ఎదురులేని రాజ్యాన్ని గెలిచిన లేదా దేవతలు వంటి ఆధిపత్యాన్ని పొందిన ఈ శోకము నుండి బయటపడలేకుండా ఉన్నానయ్యా నేను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నటువంటిది. సో మరి ఇక ఈ విషయాలన్నీ కూడా సంజయుడు చెప్తుండు. ఇంకా అంటున్నాడు ధృతరాష్ట్రుడితో సంజయుడు, సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణిం బభూవః. సో సంజయుడు అంటున్నాడు, మరి శత్రువులను తప్పింపచేసేటువంటి అర్జునుడు, మరి అర్జునుడు యుద్ధం చేయనంటున్నాడు, చేతగాని వాడు అనుకుంటున్నావేమో. ఆయన శత్రువులందరినీ కూడా జయించగలిగే, తప్పింపచేసగలిగేటువంటి ఆ అర్జునుడు మరి ఈ విధంగా చెప్పి, నేను నా యొక్క శోకాన్ని తొలగించుకునే ఉపాయమే నాకు తెలియడం లేదు అంటూ చెప్పి ఆ కృష్ణుడితో, ఓ గోవింద నేను యుద్ధం చెయ్యనయ్యా అని చెప్పి మౌనంగా ఉండిపోయాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఎందుకంటే ధృతరాష్ట్రుడు విచారణ చేశాడు కదా, నా కుమారులు పాండుకుమారులు ఏం చేస్తూ ఉన్నారు ఆ కురుక్షేత్ర రణరంగంలో యుద్ధ సన్నద్ధులైన తర్వాత అంటూ అడిగాడు కదా. సో సంజయుడు ఈ విధంగా అతనికి ఆ విషయాలను తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా అంటున్నాడు సంజయుడు, ఓ భరతవంశీయుడా, ఆ సమయంలో రెండు సేనల మధ్య విషాద వసుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికెను, తమువాచ హృషీకేశ ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. ఆ విధంగా ఎప్పుడైతే అర్జునుడు మౌనంగా ఆ రథంలో కూర్చుండిపోయాడో, ఆ విషాదవశుడై శోకతప్త హృదయంతో ఆ విధంగా ఉన్నటువంటి అర్జున్ని చూసి నవ్వుతూ శ్రీకృష్ణుడు ఇలా అన్నాడయ్యా అంటూ చెప్తున్నాడు. సో ఇక్కడ నుండి శ్రీకృష్ణ భగవానుల వారి యొక్క భగవద్గీత బోధనలు స్టార్ట్ అవుతూ ఉన్నటువంటిది. సో ఏమన్నాడో చెప్తున్నారు శ్రీకృష్ణుడు. భగవద్గీత బోధనలు ఇక్కడ నుంచి ప్రారంభమవుతూ ఉన్నటువంటిది. ఆయన ఏమన్నాడో చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. శ్రీ భగవానువాచ అశోచ్యానస్త్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూం చ నాను శోషంతి పండితాః. శ్రీకృష్ణ భగవానుడు అర్జునుడితో అన్నాడట ఈ విధంగా, ఓ అర్జున, నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే ఉన్నావు, మరి దుఃఖించని విషయం గురించి దుఃఖిస్తూ ఉన్నావు. వివేకవంతులు జీవించి ఉన్న వారి గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖింపరు అంటూ ఆ కృష్ణ భగవానుల వారు తన యొక్క బోధనలను అర్జునుడికి, ఎందుకంటే ఇప్పటిదాకా మాట్లాడలేదు. మొదటి అధ్యాయంలో
అర్జునుడు ఎన్నో ధర్మాలు అది ఇది అంటూ చెప్పాడు, కానీ ఎక్కడ ఏమీ మాట్లాడలేదు జగద్గురు శ్రీకృష్ణుడు. కానీ ఎప్పుడైతే నేను నీకు శిష్యుడను శరణాగతుడను అన్నాడో, మరి తన శిష్యుడికి మందలిస్తూ బోధిస్తున్నాడు. ఒక రకంగా చెప్పాలంటే, మరి నీవు ఒక పండితుల్లాగా మాట్లాడుతున్నావు, కానీ నీ యొక్క చాతలో మూర్ఖుడిలాగా ఉన్నాయి అంటూ ఒక రకంగా మందలిస్తూ మాట్లాడుతూ ఉన్నటువంటివి. కనుకనే ఆ భగవంతుడు తన యొక్క గురుస్థానాన్ని స్వీకరించి పరోక్షంగా అర్జున్ని ఓ మూర్ఖుడా అని సంబోధిస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయన అంటున్నాడు, మరి నీవు మాటలేమో పండితుడిలాగా మాట్లాడుతున్నావు, మరి కానీ అనవసరమైనటువంటి విషయాల గురించి దుఃఖిస్తున్నావు కదా నీవు. మరి మరి పండితుడు అనేటువంటి వాడు ఈ జీవించి ఉన్నటువంటి వారి గురించి కానీ మరణించిన వారి గురించి కానీ దుఃఖించడయ్యా అర్జున అంటూ చెప్తున్నటువంటి చెప్పి ఇంకా అంటున్నాడు, ఎందుకంటే ఈ పుట్టినటువంటి దేహం ఇవాళ రేపు నశించిపోయేటువంటిదే, కానీ ఆత్మ మాత్రమే ముఖ్యమైనటువంటిది. మరి ఈ దేహం అనేటువంటిది ఆత్మ ఎంత ముఖ్యమైనది కాదు. మరి ఇది తెలిసినటువంటి వాడే నిజమైనటువంటి పండితుడు. కానీ అర్జునుడు ఇప్పటి వరకు పండితుడిలాగా మాట్లాడాడు కదా, కానీ అతన్ని మరి ఈ దేహము, ఈ భౌతిక దేహస్థితి ఎట్లా ఉన్నా అది అతనికి దుఃఖ కారణం కాదు అనేటువంటి విషయాన్ని చెప్తూ, మరి ఇక్కడ ఆత్మ అంటే ఏమిటో తెలియచేస్తూ ఉన్నారు శ్రీకృష్ణుడు అర్జునుడికి. నత్వేవాహం జాతు నాసం నత్వం నేమే జనాదిపాహ నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఇంకా ఆ విధంగా చెప్పి అర్జునుడితో అంటున్నాడు శ్రీకృష్ణ భగవానుడు, ఓ అర్జున, నేను గాని నీవు గాని ఈ రాజులందరూ కాని నిలిచియుండని సమయం అంటూ ఏదియునూ లేదు. ఇక ముందు కూడా మనం అందరము ఉండకుండా ఉండము. అంటే ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తున్నాడు, అసంఖ్యాకమైనటువంటి జీవులకు వారి యొక్క వ్యక్తిగత కర్మ ఫలాల వివిధ యొక్క స్థితులను బట్టి అతడు చెప్తూ ఉన్నటువంటిది. ఇక్కడ ఏంటంటే ఈ జీవులందరూ కూడా నిత్యమైనటువంటి వారు. అందుకే చెప్తున్నాడు, నీవు గాని ఈ రాజులందరూ కానీ, మరి నువ్వు ఇక్కడ ఎవరినో చంపుతానని అనుకుంటున్నావు, అది ఎవడు నువ్వు చంపేటువంటిది ఏమీ లేదు. సో మనమంతా ఎప్పటికీ కూడా ఉండేటువంటి వాళ్ళమే. అంటే ఆత్మ రూపంలో మనం ఎప్పుడుగా ఉంటాం. నశించేదేది ఈ దేహం మాత్రమే. ఈ దేహం ఎలాగూ నశించేటువంటిది. సో మరి అదే విషయాన్ని ఇక్కడ చెప్తూ, ఇక ముందు కూడా మనము ఉండకుండా ఉండము. అంటే ఈ ఆత్మ రూపంలో మనం ఎప్పటికీ కూడా శాశ్వతంగా ఉండే వాళ్ళము అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. దేహదారి నిరంతరము ఈ దేహమునందు బాల్యము నుండి యవ్వనమును, యవ్వనము నుండి వృద్ధాప్యమును క్రమంగా పొందుతున్నట్లుగానే జీవాత్మ కూడా మరణ సమయంలో మరొక దేహమును పొందును. ఈ విషయమున వివేకవంతుడు ఆందోళన చెందడు అంటూ చెప్తున్నటువంటి. అంటే ప్రతి జీవుడు కూడా వ్యక్తిగత ఆత్మ అయినందువలన ప్రతి క్షణం కూడా ఈ దేహాన్ని మారుస్తూ ఉంటాడు. ఒక్కొక్కప్పుడు బాలుడిగాను, ఎందుకంటే మన ఈ దేహాన్ని చిన్నప్పుడు బాలుడిగా ఉండేటువంటి ఇప్పుడు మారుతూ ఉంటుంది. అది చూసి మరి అదెవరంటే నేనే అంటాం. మరి అప్పుడున్నటువంటిది మనము ఇప్పుడున్నది వేరుగా ఉంటుంది. కాబట్టి ఒకప్పుడు బాలుడుగాను, ఇంకొకప్పుడు యవ్వనవంతుడుగాను, ఇంకొకప్పుడు ముసలివానిగాను కనబడుతూ ఉంటాడు. అయినా అదే ఆత్మ కొనసాగిస్తూ ఎటువంటి మార్పు లేకుండా ఉంటుంది అని చెప్తారు. ఇక మరణం తర్వాత ఈ వ్యక్తిగత ఆత్మ ఆ చివరికి ఈ దేహాన్ని విడిచి వేరొక దేహంలోనికి వెళుతూ ఉంటుంది. కనుక ఆత్మ అనేటువంటిది శాశ్వతమైనది. అందుకే మనకి ఆత్మకు దేహానికి మధ్య ఉండేటువంటి భేదాన్ని, వ్యత్యాసాన్ని ఈ శ్లోకంలో చెప్తూ ఉన్నారు. మనం సాధారణంగా ఈ విధంగా ఉంటాము అని చెప్తుంటారు. స్థూల శరీరము, సూక్ష్మ శరీరము, ఆత్మ, ఈ మూడింటి కలయిక ద్వారా ఇప్పుడు మనం ఉన్నటువంటి ఈ స్థూల శరీరం అనేటువంటిది మరణంతో వేరవుతూ ఉంటుంది. ఎందుకంటే
ఫలానా వాడు పోయాడు అంటాడు. పోయినప్పుడు ఏంది మరి, ఈ దేహం ఇప్పటిదాకా నాది నేను అంటూ ఉండేటువంటి శరీరం అక్కడ ఉంటుంది, కళ్ళు ఉంటాయి, చేతులు ఉంటాయి, ఈ కాళ్ళు ఉంటాయి, కానీ ఏమీ కదలలేడు. కారణం ఏంటంటే అది భౌతికమైనటువంటి జడ పదార్థంతో తయారైనటువంటి ఈ దేహం. అలాగే సూక్ష్మ శరీరం, మనసు, మరి ఆ అహంకారము, బుద్ధి, ఇవి సూక్ష్మ శరీరంగా చెప్పబడతాయి. అది ముక్తి ద్వారా వేరవుతుంది. ముక్తి పొందినప్పుడు అది కూడా వదిలివేయడం జరుగుతుంది. ఇక ఆత్మ సచ్చిత్ ఆనందమైనది, శాశ్వతమైనది ఆత్మ అని చెప్తూ ఉంటుంటారు. సో ఈ దేహంలో ఈ పంచమహాభూతాలతో, భూమి, అగ్ని, నీరు, ఆకాశము, గాలి అనేటువంటి 5 మూలకాలతో ఈ దేహం తయారైంది అని చెప్తూ ఉంటుంటారు. మరి ఈ భౌతిక దేహంలో ఈ దేహము అనేటువంటిది ఒక యంత్రం లాంటిది. ఆ యంత్రంలో డ్రైవర్ ఉన్నప్పుడే యంత్రం నడుస్తూ ఉంటుంది. ఆత్మ ఉన్నప్పుడే ఈ దేహం పనిచేస్తూ ఉంటుంది. కానీ మనం ఏం చేస్తూ ఉన్నాము, మరి ఆ ఆత్మ గురించి వదిలేసి ఆ యంత్రము లేదా ఒక పంజరంలో ఉండే పక్షి ఉన్నట్లయితే ఆ పంజరానికి మెరుగులు పెడుతున్నాం తప్ప పక్షిని మర్చిపోతూ ఉన్నటువంటి పరిస్థితి. పంజరాన్ని, దేహాన్ని జాగ్రత్తగా చూసుకుంటున్నాం, కానీ ఆత్మను అశ్రద్ధ చేయడం జరుగుతూ ఉంటుంది. ఆత్మకు సంబంధించిన ఆత్మ తత్వాన్ని తెలుసుకోవడం లేదు మనం. ఇంకా చెప్తున్నారు ఆయన, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాహ ఆగమాపాయినో నిత్యాః తాం స్థితి క్షశ్వ భారత. కాలక్రమంలో ఈ కాలం మనకు సీజన్స్ అన్నీ కూడా వస్తూ ఉంటాయి, పోతూ ఉంటాయి. ఇంతకుముందు వర్షాకాలం వచ్చింది, అది శాశ్వతంగా లేదు, వెళ్ళిపోయింది. ఇప్పుడేంది, చలికాలం వచ్చింది, ఇది కూడా కొంతకాలం వెళ్ళిపోతుంది. ఆ తర్వాత ఎండాకాలం వస్తూ ఉంటుంది. ఆ విధంగా కాలాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి. ది సీజన్స్ కమ్ అండ్ గోస్. అలాగే మనలో కూడా అదే చెప్తున్నారు ఇక్కడ. ఓ కౌంతేయ, తాత్కాలికములైనటువంటి సుఖ దుఃఖాలు కలగడము అనేది మనలో, మన జీవితంలో సుఖాలు దుఃఖాలు వస్తూ ఉంటాయి, పోతూ ఉంటుంటాయి. వాటిని ఎలా పోలుస్తున్నారంటే కాలక్రమంలో అవి పోవడము అనేది చలికాలము, ఎండాకాలము వచ్చిపోవడం లాంటివి. ఓ భరతవంశీయుడా, ఇంద్రియ అనుభూతి వలన ఇవన్నీ కలుగుతూ ఉన్నాయి. కాబట్టి అటువంటి ద్వంద్వాల నుండి కలత చెందకుండా ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, ఓ పురుష శ్రేష్ఠుడైన అర్జున, సుఖదుఖముల చేత కలత నొందక ఆ రెండింటి యందు ధీరుడై, అంటే చెలించకుండా నిశ్చల నిలుచువాడు నిశ్చయంగా మోక్షానికి అర్హుడవుతాడు అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, నా సతో విద్యతే భావో న భావో విద్యతే సతః ఉభయోరపి దృష్టోంత త్వనయోస్తత్వదర్శిభిః. మరి ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, అశాశ్వతమైన దానికి స్థిరత్వము లేదు. అంటే ఈ దేహము అశాశ్వతమైనది, అది ఎప్పటికైనా నశించిపోయేటువంటిదే, అది స్థిరమైనది కాదు. మరియు శాశ్వతమైన దానికి అంతం లేదు. అంటే ఆత్మ శాశ్వతమైనది, దానికి మరణం అంటూ లేదు, అంతం అంటూ లేదు, అది ఎప్పటికీ ఉండేటువంటిది. ఈ రెండింటి స్వభావాన్ని యథార్థంగా అధ్యయనం చేసినటువంటి తత్వజ్ఞులు ఈ విషయాన్ని నిర్ధారించారు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, అవినాశితు తద్విత్తి ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య నకచ్చితు కర్తుమర్హసి. ఓ అర్జున, శరీరం అంతటా వ్యాపించి ఉన్న ఆత్మ నాశనము లేనిదని నీవు తెలుసుకో. అంటే అవినాశి అయినటువంటి ఆత్మను నశింపచేయుటకు ఎవడు సమర్థుడు కాడు అంటూ చెప్తూ ఉన్నటువంటి విషయం. ఎందుకంటే అర్జునుడు వారి గురువులను, తాతలను అందరినీ చంపుతాను, నేను ఎవరినో చంపుతాను అని అనుకుంటూ ఉన్నాడు. అందుకే చెప్తున్నాడు, శాశ్వతమైనటువంటి ఆత్మ
ఈ ఆత్మను ఎవడు కూడా నశింప చేయలేడు. అది శరీరం అంతటా వ్యాపించి ఉంటుంది, నశింపు లేనిది అని నీవు తెలుసుకో అర్జున అని చెప్తున్నాడు. ఎందుకంటే శరీరం అంతటా వ్యాపించి ఉన్నటువంటి ఆత్మ నిజమైనటువంటి స్వభావాన్ని ఈ శ్లోకంలో చెప్తూ ఉన్నారు. ఎందుకంటే ఆత్మ మనకి చాలా సూక్ష్మమైనదిగా చెప్తూ ఉంటారు. ఆ శ్వేతాశ్వతరణోపనిషత్తులో చెప్పబడినటువంటి అంశం ప్రకారంగా వెంట్రుక కొన భాగాన్ని తీసుకొని 100 భాగాలుగా విభజించి అందులో మరి ఒక భాగాన్ని తీసుకొని మరొక 100 భాగాలు, అంటే ఆ వెంట్రుక కొనలోని 10,000 వంతు పరిమాణంలో ఒక వంతుగా అంత సూక్ష్మాతి సూక్ష్మంగా ఆత్మ ఉంటుంది అని చెప్తూ ఉన్నారు. మరి అది శరీరం అంతటా వ్యాపించి ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నాశనం చేయలేని అపరిమితమైన మరియు శాశ్వతమైన జీవాత్మ యొక్క భౌతిక శరీరము, ఈ శరీరాన్ని ఆశ్రయించినటువంటి ఈ శరీరం ఏదైతే ఉందో అది తప్పక నశించేటువంటిదే. అంటే ఆత్మ పొందినటువంటి ఈ శరీరం ఏదైతే ఉందో అది తప్పక నశించేటువంటిదే. కాబట్టి ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యవయ్యా అంటూ చెప్తున్నాడు. అంటే స్వభావ రీత్యా దేహము, భౌతిక దేహము నశించిపోయేటువంటిదే. ఇది ఇప్పుడే నశించవచ్చు, లేదా కొన్నేళ్ల తర్వాత నశించిపోవచ్చు. కాబట్టి కాలక్రమంలో ఎలాగూ ఇది పోయేటువంటిదే. మరి అటువంటి ఈ దేహాల గురించి నీవెందుకు ఆలోచిస్తూ ఉన్నావు? మరి నీవు నీ యొక్క కర్తవ్యమైనటువంటి యుద్ధాన్ని ఆచరించవయ్యా అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, మరి ఓ అర్జున, ఎవడైతే ఈ ఆత్మ ఇతరులను చంపుతుంది అని అనుకునేవాడు, అలాగే ఆత్మ ఇతరుల చేత చంపబడుతుంది అనుకునేవాడు, ఇద్దరు కూడా అజ్ఞానులే, జ్ఞానవంతులు కారు అంటూ చెప్తున్నారు. నిజానికి ఆత్మ చంపదు మరియు చంపబడదు. అంటే ఆత్మ నిజానికి ఎవరిని చంపదు, ఎవరి చేతను చంపబడదు, శాశ్వతమైనది. అంటే ఆత్మ సచ్చిత్ ఆనందమయమైనటువంటిది అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, न जायते म्रियते वा कदाचित्, नायं भूत्वा भविता वा न भूयः, अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఆత్మకు ఎన్నడూ జన్మ గాని మరణం గాని మృత్యువు గాని లేదు. ఆత్మ జన్మింపలేదు, జన్మింపదు, జన్మింపబోదు. అంటే ఆ భూతకాలము, వర్తమాన కాలము, భవిష్యత్తుని చెప్తున్నాడు. ఆత్మ ఇంత ముందు జన్మించలేదు, ఎప్పటి నుంచి ఉన్నది, జన్మించదు, ఇప్పుడు జన్మించదు, ఇక ముందు కూడా జన్మించబోదు. అది జన్మరహితమైనది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. దేహము చంపబడిన ఆత్మ చంపబడదు అంటూ ఆయన ఆత్మ గురించి, ఆత్మ జ్ఞానాన్ని అర్జునుడికి ఇస్తూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారు. ఇంకా చెప్తున్నారు ఆయన, వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి, తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఇంకా ఆయన చెప్తూ ఉన్నాడు అర్జునుడితో, ఓ అర్జున, మనిషి పాత వస్త్రాలను విడిచి, అంటే చినిగిపోయినటువంటి ఆ పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ఏ విధంగా ధరించునో అదే విధంగా ఆత్మ ఈ కృషించిన శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తూ ఉంటుంది అంటూ చెప్తున్నాడు. అంటే వ్యక్తిగత ఈ ఆత్మ దేహం మార్చడం అనేది అంగీకరించబడినటువంటి యథార్థము అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది.
సో ఈ విధంగా ఈ దేహము క్షీణించి సాధారణంగా ఈ దేహం పుడుతుంది, పెరుగుతూ ఉంటుంది, కొంతకాలం నిలిచి ఉంటుంది, ఆ తర్వాత క్రమంగా క్షీణించిపోతూ ఉంటుంది. మనం చూస్తూనే ఉంటుంటాం. సో బాల్యము, యవ్వనము, వృద్ధాప్యము, ఆ వృద్ధాప్యములు అన్ని క్షీణించిపోతూ ఉంటుంటాయి. చివరికి ఆ దేహం నశించిపోయేటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఆయన ఆత్మ యొక్క లక్షణాలను చెప్తూ ఉన్నారు ఈ శ్లోకంలో. నైనం చిందంతి శస్త్రాని నైనం దాహతి పావకః నైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎట్టి ఆయుధాల చేతను ముక్కలుగా ఖండింపబడదు, ఆత్మ అగ్ని చేత దహింపబడదు, వాయువు చేత ఎండింపబడదు. సాధారణంగా ఆయుధాల చేత దేన్నైనా మనం ఖండించవచ్చు, కానీ మరి ఎటువంటి ఆయుధాల చేత కూడా ఆత్మ ముక్కలుగా ఖండింపబడదు. మరి అగ్ని ప్రతిదాన్ని కూడా దహించి వేస్తుంది, కానీ ఆత్మనది దహింపలేదు అని చెప్తారు. నీరు ప్రతిదాన్ని తడుపుతుంది, కానీ ఆత్మనది తడపలేదు అని చెప్తున్నారు, దాని యొక్క సూక్ష్మత్వ కారణంగా. అలాగే వాయువు వీస్తే అన్ని ఆరిపోతూ ఉంటాయి, ఎండుతూ ఉంటాయి, కానీ వాయువు మరి ఆత్మను ఎండింపచాలదు అని చెప్తున్నారు. మరి జీవాత్మ ఛేదించుటకు వీలు లేనిది, నీటిలో కరిగించుటకు వీలు లేనిది, దానిని దహించుట గాని ఎండించుట గాని శక్యము కాదు. అది నిత్యమైనది, సర్వవ్యాపకము అయినది, మార్పురహితము. ముఖ్యంగా అచలమును సనాతనము అయి ఉన్నది ఆత్మ అంటూ ఆ ఆత్మతత్వాన్ని ఇక్కడ మనకి బోధిస్తూ ఉన్నారు ఈ గీతాసారము సాంఖ్యయోగము అనేటువంటి 2వ అధ్యాయంలో మనకి. ఇంకా చెప్తున్నారు, ఆత్మ జ్ఞానాన్ని ఇంకా బోధిస్తూ ఉన్నారు. జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్యాతే నత్వం శోషితుమర్హసి. ఓ అర్జున, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కావున అనివార్యమైన దాని గురించి నీ యొక్క విద్యుక్త ధర్మాన్ని నీవు నిర్వర్తించు. మరి అనివార్యమైనటువంటి ఈ విషయాల గురించి, ఈ ధర్మ నిర్వహణ గురించి నీవు శోకించవలసిన అవసరం లేదు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. పుట్టిన వానికి మరణం తప్పదు, మరణించిన వాడు మరలా తిరిగి జన్మిస్తూ ఉంటాడు. కనుక అనివార్యమైనటువంటి నీ యొక్క విధి నిర్వహణలో నీవు దుఃఖించవలసిన అవసరం లేదు అర్జున అంటూ ఆయనకి చెప్తున్నటువంటి విషయం. హరే కృష్ణ. సో ఇంకా అంటున్నాడు, ఓ భరతవంశీయుడా, సృష్టించబడిన ప్రాణులన్నీ పుట్టుక ముందు అవ్యక్తములుగా ఉన్నవి, జీవిత కాలంలో వ్యక్తమవుతూ ఉన్నాయి, మరలా మరణించి పిదప అవ్యక్తులు. కావున నీవు ఎందుకు శోకించుట? ఈ విషయం గురించి నీవు శోకించవలసిన అవసరం లేదు అంటూ చెప్తున్నాడు. ఈ సృష్టించబడేటువంటి జీవులు అంతకుముందు అవి అప్రకటితాలుగానే ఉండేవి, అవ్యక్తంగానే ఉండేటువంటివి, మధ్యలోనే అవి ప్రకటితమవుతూ ఉండేవి, తిరిగి నశించినప్పుడు మళ్ళీ అప్రకటితం అవుతూ ఉన్నాయి. కనుక మరి ఈ విధంగా అనివార్యంగా జరిగేటువంటి ఈ విషయాల గురించి నీవెందుకయ్యా దుఃఖిస్తూ ఉన్నావు అంటూ అర్జున్ని చెప్తున్నటువంటి విషయాలు. ఇంకా చెప్తున్నారు ఆయన, క్షత్రియుడిగా స్వధర్మమును అనుసరించి ధర్మం కొరకై యుద్ధం చేయుట కన్నను శ్రేయదాయకమైనది వేరొక్కటి లేదు అని నీవు తెలుసుకోవాలి అర్జున. కావున సంశయించ అవసరమే లేదు అంటూ ఆయన యొక్క కర్తవ్యాన్ని ఆయనకి గుర్తు చేస్తూ ఉన్నటువంటి. ఇంకా ఆయన చెప్తుంటారు అంతకు దీనికి పూర్వము శ్లోకంలో, హరే కృష్ణ, ఓ భరతవంశీయుడా, దేహముందు వసించేటువంటి దేహి ఎన్నడూ కూడా చంపబడదు. కావున ఏ జీవిని గురించి నీవు దుఃఖించవలసిన అవసరం లేదు. ఎందుకంటే మా తాతని, మా గురువుని నేనెవరిలో చంపుతున్నాను అని అనుకుంటూ ఉన్నాడు. పితామహుడైనటువంటి భీష్ముడిని, గురువైనటువంటి ద్రోణాచార్యుని యుద్ధంలో మరణిస్తారు అనేటువంటి భయంతో అర్జునుడు యుద్ధం చేయనంటున్నాడు. కాబట్టి నీ యొక్క ధర్మంగా, క్షత్రియుడిగా నీ యొక్క ధర్మం కోసమై నీవు యుద్ధం చెయ్యి.
దానికంటే ఉన్నతమైనటువంటిది నీకు ఇంకొకటి లేదు. అంటే స్వధర్మాన్ని బోధిస్తూ ఉన్నారు. మన ధర్మాన్ని మనం తప్పక నిర్వర్తించవలసినదే అనేటువంటి విషయాన్ని బోధిస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, ఇంకా ఆయన చెప్తారు, ఆయన ఓ అర్జున, స్వర్గ ద్వారాలు తమ కొరకు తెరిచే అటువంటి యుద్ధ అవకాశాలు కోరకుండానే పొందే క్షత్రియులు సౌఖ్యవంతులు. నీవు మరి వాస్తవానికి పాండవులు కోరుకోలేదు ఈ యుద్ధం, మరి కోరుకోకుండానే వచ్చినటువంటి యుద్ధం. మరి ఈ యుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు. కాబట్టి ఒకవేళ యుద్ధంలో గెలిస్తే రాజ్యం వస్తుంది. ఏ విధంగానైనా ఇది నీకు, ఆయన అడిగాడు కదా అంతకుముందు, ఏది ఉత్తమమో తెలవటం లేదని. అందుకే చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, ఒకవేళ నీవు నీ స్వధర్మమైనటువంటి యుద్ధాన్ని నిర్వహింపకపోయినట్లయితే, స్వధర్మాన్ని నిర్లక్ష్యపరిచినందుకు నిశ్చయముగా నీవు పాపముని పొందుతావు. యోధుడుగా నీ యొక్క కీర్తిని కూడా కోల్పోతావు అర్జున అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే అర్జునుడు పేరుగాంచినటువంటి ఒక యోధుడు, మహావీరుడుగా పేరుగాంచినటువంటి వాడు. అనేక మంది దేవతలతో కూడా ఆయన యుద్ధం చేస్తాడు. శివుడితో కూడా యుద్ధం చేసి గొప్ప కీర్తిని పొందుతూ ఉంటాడు. ఎందుకంటే ఆ వేటగాడి రూపంలో వచ్చినటువంటి శివుడితో పోరాడి ఆయనను మెప్పించి, ఆయనను ఓడించి, ఆయన పాశుపత హస్త్రాన్ని పొందుతాడు. అర్జునుడు బహుమతిగా పొందుతాడు శివుడి నుండి. మరి అంత గొప్ప యోధుడుగా తెలిసినటువంటి అర్జునుడు ఇక్కడ యుద్ధం చేయకుండా ఉంటే మరి నీకు అపకీర్తి కలుగుతుందయ్యా అంటూ చెప్తున్నటువంటిది. ఇంకా చెప్తున్నారు, జనులు నీ యొక్క అపకీర్తిని గురించి ఎప్పుడు చెప్పుకుంటారు. మరి అలా నీ అపకీర్తి ప్రచారం అవుతుంటే గౌరవం కలిగినటువంటి వ్యక్తికి అపకీర్తి అనున్నది మరణం కంటే దారుణమైనటువంటిది కదా. అందుకే చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తున్నారు, నీ పేరు ప్రతిష్టలైన గొప్ప గౌరవం కలిగి ఉన్న సేనా నాయకులు భయం చేతనే యుద్ధ రంగము నుండి నీవు పారిపోయావు అనుకుంటారు. అలా భావించి వారు నిన్ను చులకన చేస్తారు. వాస్తవానికి అర్జునుడు ఏమంటున్నాడు, ఈ కులాచార వంశాచారాలు, మా గురువు గారు, మా పితామహుడు, మరి ఇటువంటి వాళ్ళని చంపడము మంచిది కాదని అనుకుంటున్నాడు తప్ప యుద్ధం చేతకాక కాదు. కానీ అలా యుద్ధం చేయకుండా నీవు పారిపోయినట్లయితే, నీవు నీ యొక్క ఎదుటి వాళ్ళు ఎవరైతే నీ శత్రువులుగా ఉన్నటువంటి కర్ణుడు మొదలైన వాళ్ళు నీ ఒక పెరికి పొందలాగా పారిపోయావు అనుకొని వారు నిన్ను చులకన చేస్తారు అంటూ ఆయన యొక్క పరిస్థితుల గురించి చెప్తూ ఉన్నటువంటిది ఇక్కడ. ఇంకా చెప్తున్నారు, ఓ కుంతి కుమార, ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యవయ్యా అంటూ ఇక్కడ. ఎందుకంటే అర్జునుడు ఇంతకుముందు కొంచెం సందేహంలో ఉన్నాడు, తన పక్షానికే విజయం కలుగుతుంది అనేటువంటి నిశ్చయం ఏమిటి అని అడిగాడు కదా అప్పుడు. మరి ఎందుకు యుద్ధం చేసి తీరాలి? ఎందుకంటే ఇక్కడ మరి వధింపబడిన లేదా గెలిచిన రెండు కూడా మంచివే అని చెప్తున్నారు అర్జునుడికి శ్రీకృష్ణ భగవాన్. ఎందుకంటే ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, ఒకవేళ మీరే గెలిస్తే రాజ్యభోగాలు వస్తాయి. ఈ రెండు కూడా ఉత్తమమైనవే కనుక కృతనిశ్చయుడవై లేచి యుద్ధం చెయ్యి అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయనకి, సుఖదుఖములను గాని లాభ నష్టాలను గాని జయాపజయములను గాని లెక్కింపక యుద్ధము కొరకే నీవు యుద్ధం చెయ్యి. అట్లు చేయుటచే నీకెప్పుడు పాపము కలగదు. అంటే మన ధర్మాన్ని మనం నిర్వర్తించాలి, అంతేకాని చేస్తున్నా కాబట్టి దీనివల్ల లాభం ఏంటి నష్టం ఏంటి అని ఆలోచించవలసిన అవసరం లేదు అని చెప్తున్నారు. అందుకే ఇక్కడ అంటున్నారు కృష్ణ భగవానుడు అర్జున్తో, సుఖదుఖాలను కానీ లాభము నష్టాలను కానీ జయాపజయాలను గురించి ఆలోచించకుండా క్షత్రియుడిగా నీవు యుద్ధం చేయాలి. నీవు క్షత్రియుడిగా నీ ధర్మం యుద్ధం చేయడం కాబట్టి నువ్వు యుద్ధం చెయ్యి. అలా చేసినట్లయితే అది ఎందుకంటే మరి యుద్ధంలో వాళ్ళని సంహరించడం పాపం అనుకుంటున్నాడు అర్జునుడు. అలా చేయడం, యుద్ధం చేసి యుద్ధంలో వధింప చేయడం అనేటువంటిది ఎటువంటి పాపము కాదు అని చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తున్నారు, ఆయన అంటున్నాడు, ఓ అర్జున, ఇప్పటి వరకు ఈ జ్ఞానాన్ని నీకు సాంఖ్యయోగం ద్వారా వివరించాను. ఇప్పుడు
ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను, విను అర్జున. ఇట్టి జ్ఞానంతో నీవు పని చేసినప్పుడు కర్మబంధనముల నుండి విముక్తి పొందుతావు అని ఆయనకి ఆ బుద్ధి యోగాన్ని బోధిస్తూ ఉన్నారు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో అంటూ చెప్తూ ఈ బుద్ధి యోగం గురించి చెప్తూ, అంటే భక్తి మార్గాన్ని గురించి చెప్తూ ఉన్నారు. ఇక్కడ చెప్తూ అంటున్నారు, ఈ ప్రయత్నమునందు అంటే నీ యొక్క ధర్మాన్ని ఆచరించడం యందు నష్టం గాని హాని గాని లేదు. ఈ మార్గాన్ని కొద్దిగా ఆచరించిన దారుణమైనటువంటి భయము నుండి మనిషిని అది రక్షిస్తుంది. అంటే కర్మఫలాసక్తి లేకుండా కర్మలను చెప్తున్నారు ఇక్కడ. అదే బుద్ధి యోగం లేదా భక్తి యోగం అని చెప్పబడేటువంటి ఆ విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురునందన బహుశాఖాహ్యానంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, ఈ మార్గమున అంటే ఫలాసక్తి లేని కర్మను ఆచరించడము, ఈ మార్గంలో ఉన్నవారి బుద్ధి స్థిరంగా ఉంటుంది. వారి లక్ష్యము ఒక్కటే, కానీ స్థిరంగా లేని వారి బుద్ధి పరిపరి విధాలుగా ఉంటుంది అంటూ ఈ స్థిరత్వం లేని వారి గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు. సో ఇంకా చెప్తున్నారు, అల్పజ్ఞులు స్వర్గలోక ప్రాప్తి కోసము ఉత్తమమైనటువంటి జన్మ, అధికారము మొదలైన వాటిని పొందడానికి వివిధములైనటువంటి కామ్యకర్మలను, నానా రకాలైనటువంటి కామ్యకర్మలు ఉపదేశించబడినటువంటి ఆ వేద అలంకృత వాక్కుల చేత, వేదాల యందు చెప్పబడినటువంటి ఆ మధురమైనటువంటి వాక్కుల చేత ఆకర్షితులవుతారు, అనురక్తులవుతారు అంటూ చెప్తున్నారు. మరి ఇది ఆ ఇంద్రియ తృప్తిని మరియు సంపన్నమైనటువంటి జీవితమును కోరుకున్న వారవడం చేత మరి దానికి మించినది మరొకటి లేదని వాళ్ళు చెప్తూ ఉంటారు అంటూ ఈ కామ్యకర్మలను, సాధారణమైనటువంటి కర్మకాండాలలో నిమగ్నమయ్యేటువంటి వారి గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, భోగైశ్వర్య ప్రసక్తానాం తయాపహృతచేతసాం వ్యవసాయాత్మికా బుద్ధి సమాదౌ న విధీయతే. సో ఇంకా చెప్తున్నారు, భోగానుభవము మరియు లౌకిక సంపదలకు ఆకర్షితులై వాని చేత మోహపరవశులకు వారి మనసునందు భగవానుని యొక్క భక్తియుత సేవ గూర్చిన స్థిర నిశ్చయము కలుగనే కలగదు. అంటే ఆ ఇంద్రియ భోగానికి, భౌతికమైనటువంటి ఆ సంపత్తికి అమితంగా ఆసక్తులైనటువంటి వారు, అనురక్తులైనటువంటి వారు ఆ మోహితులయ్యి మనసులో ఆ భగవానుని యొక్క భక్తి పట్ల స్థిర నిశ్చయము వారికి రానే రాదు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, త్రైగుణ్య విషయా వేద నిస్తైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగ క్షేమహాత్మవాన్. ఇంకా చెప్తున్నారు ఆయన, త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భవార్జున.
సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, వేదములు ముఖ్యంగా త్రిగుణములకు సంబంధించిన విషయాలను గురించి చర్చించును. ఈ ప్రకృతి త్రిగుణాల గురించి, సత్వ రజో తమో గుణాలు అనేటువంటి 3 గుణాలను గురించి సంబంధించిన విషయాలనే చర్చిస్తాయి వేదాలు ముఖ్యంగా. ఓ అర్జున, నీవు ఈ త్రిగుణాలకు అతీతుడవై ద్వంద్వముల నుండి మరియు యోగక్షేమములు అనేటువంటి చింతల నుండి విడివడిన వాడవై ఆత్మయందు స్థిరుడమవు, ఆత్మలో నెలకొను అంటూ చెప్తున్నారు. సో సమస్త భౌతికమైనటువంటి కార్యాలన్నీ కూడా ఈ భౌతిక ప్రకృతిలోని త్రిగుణాల యొక్క చర్య ప్రతిచర్యలతో కూడి ఉంటాయి అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, యావానర్థ ఉదపానే సర్వత సంప్లుతోదకే తవాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, చిన్న భావి చేత వనకూడేటువంటి అంటే వలన, చిన్న నూతి వలన కలుగు ప్రయోజనాలన్నీ శీఘ్రమే పెద్ద జలాశయము నందలి జలం చేత సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనములు వాని అంతరార్థాలను గ్రహించిన వానికి సిద్ధిస్తాయి అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మా తే సంగోస్త్వకర్మణి. ఓ అర్జున, నీ యొక్క విద్యుక్త ధర్మములను ఆచరించుట ఎందే నీకు అధికారము కలదు గాని ఆ కర్మఫలమునందు కాదు. నీవే కర్మఫలములకు కారణమని ఎన్నడూ అనుకోకు. అలాగనే చేయవలసినటువంటి కర్మలను మానుటలో ఆసక్తుడవు కాకు అంటూ చెప్తున్నటువంటిది. ఇంకా చెప్తున్నారు, ఆ విధంగా ఆ కృష్ణ భగవానుల వారు జయము అపజయముల పట్ల సమస్త ఆసక్తిని విడిచి సమత్వ భావనలో నీ యొక్క విధిని నిర్వర్తించు. అటువంటి సమత్వమే యోగమని పిలువబడుతుంది అర్జున అంటూ చెప్తూ ఉంటారు. ఇంకా భక్తి యోగం ద్వారా సమస్తమైనటువంటి దుష్ట కార్యాలను దూరం చేసి భగవంతునికి శరణజొచ్చు తమ కర్మ ఫలాలను భోగించేటువంటి వారు లోపులు అంటూ చెప్తూ ఇక ఆయన ఇంకా చెప్తూ ఉన్నారు అర్జునుడితో కృష్ణ భగవానుల వారు. శ్రీ భగవానువాచ ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థమనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థిత ప్రజ్ఞ తదోచ్యతే. దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అర్జునుడితో ఈ విధంగా అంటూ ఉన్నారు, ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించే సర్వ విధములైన కోరికలను మానవుడు ఎప్పుడు త్యజించునో మరియు ఆ విధంగా శుద్ధిపడిన మనసు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడు అతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తున్నాడు. అంటే మనిషి మానసిక కల్పనల నుండి ఉత్పన్నమయ్యేటువంటి అన్ని రకాలైనటువంటి ఇంద్రియ భోగవాంఛలను విడిచిపెట్టినప్పుడు, ఆ విధంగా శుద్ధిపడినటువంటి అతని యొక్క మనసు కేవలము ఆత్మయందే సంతృప్తి చెందినప్పుడు అతడు విశుద్ధ దివ్య చైతన్య స్థితిలో ఉన్నటువంటి వాడుగా, అంటే స్థితప్రజ్ఞుడుగా చెప్పబడతాడు. అంటే పూర్తిగా కృష్ణ భక్తి భావనలో ఉంటాడు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన. అలాగే ఇంకా దీనికి చెప్తుంటారు, త్రివిధ తాపాలలోనూ మనస్సు కలత చెందని వాడు, సుఖము కలిగినప్పుడు ఉప్పొంగని వాడు, రాగము భయము క్రోధముల నుండి విడివడిన వాడు స్థిరమైన మనసు కలిగినటువంటి ముని అని చెప్పబడతాడు అర్జున అంటూ చెప్పి ఇంకా ఆయన చెప్తున్నారు ఇక్కడ,
యథా సంహారతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియానింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడవుతాడు అర్జున అంటూ చెప్తున్నటువంటిది. ఎందుకంటే తన యొక్క యుక్తిని అనుసరించి ఇంద్రియాలను నియంత్రించగలగడమే యోగికి లేదా భక్తుడికి లేదా ఆత్మదర్శి అయినటువంటి వాడి యొక్క పరీక్ష అని చెప్తుంటారు. ఇలా తాబేలు కూడా ఏం చేస్తుంది, తన అవయవాలని అవసరం ఉన్నప్పుడు వాడుకుంటుంది, తర్వాత అది తనకు ఆటంకం అంటే ఏదైనా ఇబ్బంది అనిపిస్తే అవయవాలన్నింటినీ కూడా ఆ చిప్పలోనికి ముడుచుకుంటూ ఉంటుంది. అలాగే మనకు చుట్టూ ఎన్నో ఇంద్రియ భోగ వాంఛలు ఉన్నా వాటన్నిటికీ అతీతంగా ఉండేటువంటి ఏ క్షణంలోనైనా వాటిని ఉపయోగించుకోగలుగుతుంది. అలా ఉండాలి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది. కానీ అధిక అభిరుచిని అనుభవించడము ద్వారా అలాంటి కలాపాలను విడిచి అతడు చైతన్యంలో స్థిరపడతాడు. అంటే ఇక్కడ మనిషి దివ్యంగా నెలకొననిదే ఇంద్రియ భోగాన్ని వదిలివేయలేడు అని చెప్తూ ఉంటుంటారు. ఏదైనా మనకి చిన్న ఉద్యోగం చేస్తున్నాం అనుకోండి, దానికంటే ఉన్నతమైనది వస్తే దాన్ని వదిలేసి వెళ్ళిపోతాం. సో మరి ఈ భౌతిక జగత్తులో మనం అనుభవించేటువంటి సుఖాలే గొప్పవి అని భావిస్తూ మనం ఇక్కడ ఉంటున్నాం. కానీ ఆధ్యాత్మికమైనటువంటి ఆనందాన్ని తెలుసుకున్నప్పుడు ఈ భౌతికమైనటువంటివన్నీ తాత్కాలికమైనవి అని తెలుసుకున్నప్పుడు వీటిని వదిలి ఆధ్యాత్మికం అంటే భక్తి యోగంలో నిమగ్నమవుతారు అని చెప్తున్నారు. యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాణి ప్రమాదీని హరంతి ప్రసభం మనః. ఓ అర్జున, ఇంద్రియాలు ఎంతటి బలవంతము మరియు దృఢమైనవంటే వానిని నిగ్రహించుటకు యత్నించు యుక్తాయుక్త జ్ఞానము గల పండితుడి యొక్క మనసును కూడా అవి బలవంతంగా హరించి వేస్తాయి అంటూ చెప్తూ ఉన్నాడు. సో ఎందుకంటే ఇక్కడ ఈ ఇంద్రియాలు చాలా బలమైనవి దృఢమైనవి అని చెప్తూ ఉన్నాడు. ఎందుకంటే జ్ఞానవంతులను కూడా ఆ కల్లోలితమైనటువంటి మనసు చేత ఒక్కొక్కప్పుడు ఆ భౌతికేంద్రియ భోగాలకు బలవుతారు అని చెప్తుంటారు. మహర్షులు పరిపూర్ణ యోగి అయినటువంటి ఆ విశ్వామిత్రుడు కూడా తీవ్రమైనటువంటి యోగ సాధనల ద్వారా ఇంద్రియ నిగ్రహానికి ప్రయత్నిస్తూ ఉన్నప్పటికీ మేనక చేత మైథున సుఖానికి అతడు ఆకర్షితుడవుతాడు. సో అందుకే చెప్తున్నారు ఇవి. ఎంత యుక్తాయుక్త జ్ఞానం కలిగినటువంటి పండితుడి యొక్క మనసును కూడా అవి బలవంతంగా హరించి వేస్తాయి ఈ ఇంద్రియ వాంఛలు అని చెప్తున్నారు. మరి వాటి నుండి బయటపడడానికి ఏకైక మార్గము ఆ భగవంతుని యొక్క సేవ అని చెప్తుంటారు. ఇంకా చెప్తున్నారు ఇక్కడ, తమ ఇంద్రియాలను వశమునందు ఉంచుకొని మనసుని ఎల్లప్పుడూ ఆ భగవంతుని యందే లగ్నం చేసినటువంటి మనిషి స్థితప్రజ్ఞుడు అనబడతాడు అని చెప్తున్నాడు. తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః. అంటే నా యందే మత్పరః అంటూ చెప్తున్నటువంటి ఆ భగవంతుని నా సంబంధంలోనే అంటే భగవత్ సంబంధంలోనే మనసుని ఉంచినటువంటి వాడు స్థితప్రజ్ఞుడవుతాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఇక్కడ, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే.
ఎల్లప్పుడూ ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల నుండి కోపము కలుగుతుంది అని చెప్తున్నారు. ఎందుకంటే ఇంద్రియార్థాలను గురించి ఆలోచిస్తూ ఉంటే మనిషి వాటి పట్ల ఆసక్తి పెరుగుతుంది మనిషికి అని చెప్తున్నారు. అట్టి ఆసక్తి నుండి కామము ఉత్పన్నమవుతుంది అని, కామము నుండి క్రోధము వస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, క్రోధాద్భవతి సమ్మోహః, సమ్మోహాత్ స్మృతి విభ్రమః, స్మృతి భ్రంశాద్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. కోపం మూలంగా అధిక మోహం కలుగుతుంది. మోహం వలన జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది. జ్ఞాపక శక్తి భ్రమ వల్ల బుద్ధి నశిస్తుంది. బుద్ధి నాశనం వల్ల మనిషి పతనం చెందుతాడు అర్జున అని చెప్తున్నారు. అంటే క్రోధం నుండి పూర్తి మోహము ఉత్పన్నమవుతుంది అని, మోహము నుండి స్మృతి భ్రమణ కలుగుతుంది అని, అంటే జ్ఞాపక భ్రమణం, బుద్ధి నశిస్తుంది అని, బుద్ధి నాశనం వల్ల మనిషి పతనం చెందుతాడు, అంటే ఈ సంసార సాగరంలో పడిపోతూ ఉన్నాడు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, రాగద్వేష విముక్తైస్తు విషయానింద్రియైశ్చరన్ ఆత్మవశ్యైర్విధేయాత్మ ప్రసాదమధిగచ్చతి. ఇంకా చెప్తున్నారు, కానీ ఓ అర్జున, సమస్త రాగద్వేషాల నుండి విడిపడిన వాడు మరియు నియమ నిబంధనలను పాటించడం ద్వారా తన ఇంద్రియాలను నియంత్రించగలిగిన వాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని, పూర్తి యొక్క కరుణను, భగవంతుని యొక్క కరుణను పొందగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, ఈ విధంగా కృష్ణ భక్తి భావనలో సంతుష్టుడైన వానికి భౌతిక అస్తిత్వపు అంటే త్రివిధ తాపాలు ఏమాత్రము కలుగవు అంటూ చెప్తున్నారు. అటువంటి సంతుష్ట చైతన్యంలో మనిషి బుద్ధి శీఘ్రమే స్థిరమవుతూ ఉంటుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, భగవానుడితో సంబంధము లేని వానికి దివ్యమైనటువంటి బుద్ధి కానీ స్థిరమైన మనసు కానీ ఉండదు. అంటే ఆధ్యాత్మిక విషయాలను ఆలోచించని వాడికి ఈ స్థిరమైనటువంటి బుద్ధి కానీ మనసు కానీ ఉండదు. అవి లేనిదే శాంతికి అవకాశమే లేదు. ఇక శాంతి లేకుండా సుఖం ఎలా కలుగుతుంది అర్జున అంటూ చెప్తున్నారు. ఇంద్రియాణం హి చరతాం యన్మనో విధీయతే తదస్య హారతి ప్రజ్ఞాం వాయుర్నవామి వాంబసి. సో బలమైన గాలి అంటే తీవ్రమైనటువంటి గాలి ఆ నీటిలోని నావను త్రోసివేసినట్లు, దాని యొక్క దిశ నుండి పక్కకు నెట్టివేసినట్లుగా ఏ ఒక్క ఇంద్రియంపై కానీ మనసును కేంద్రీకృతమైనచో అది మనిషి యొక్క బుద్ధిని హరించి వేస్తుంది అని చెప్తున్నారు. అంటే తీవ్రమైన గాలి నీటిలో నావను తోసివేసినట్లుగా ఈ మనస్సు ఏదైనా ఒక ఇంద్రియం పైన సంలగ్నమైనట్లయితే అది ఇక మనిషి యొక్క బుద్ధిని హరించి వేస్తుంది అని చెప్తున్నారు. ఎందుకంటే బుద్ధి ద్వారానే మనము ఏది మంచి ఏది చెడు అనేటువంటి తెలుసుకునేటువంటిది. సో మరి ఈ ఇంద్రియ భోగ వాంఛలో ఉన్నప్పుడు మనసు సక్రమంగా పనిచేయక అది బుద్ధి కూడా సక్రమంగా చేయదు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, కాబట్టి ఓ మహాబాహు, ఓ శక్తివంతమైన బాహువులు కలవాడా, ఎవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థముల నుండి నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరుడవుతాడు అంటూ చెప్తున్నటువంటి యా నిశా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగతి భూతాని సా నిశా పశ్యతో మునేః. సో మరి
జీవులందరికీ సర్వజీవులకు ఏది రాత్రి సమయము? అది ఆత్మ నిగ్రహం కలవానికి మేల్కొనియుండు సమయము. సకల జీవులకు మేల్కొనియుండు సమయము అంతర్ముఖుడైన మునికి రాత్రి సమయము అంటూ చెప్తున్నాడు. ఎందుకంటే రెండు తరగతులైనటువంటి తెలివి గల వాళ్ళు ఉన్నారు అని చెప్తారు. ఒకరేమో ఇంద్రియ భోగార్థము లౌకిక కలాపాలలో తెలివిగా ఉండేటువంటి వారు, ఇంకొకరేమో ఆ అంతరేక లక్షణాలను కలిగి ఆత్మానుభూతి సాధనలో జాగృతమై ఉండేటువంటి వారు. మరి అటువంటి వారికి భౌతిక విషయాలపైన ఆసక్తి ఉండదు. మరి భౌతిక విషయాలను ఆసక్తి కలిగేటువంటి వారు ఆధ్యాత్మిక విషయాలను లో ఉండలేరు అనేటువంటిది ఇక్కడ చెప్తున్నటువంటి సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి నకామ కామి. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, సర్వదా నీటిని నింపుతున్న నిశ్చలంగా నుండు సముద్రములోనికి నదులు ప్రవేశించుచున్నట్లు కోరికల నిరంతర ప్రవాహము చేత కలత నొందని మానవుడే శాంతిని పొందగలుగుతాడు. ఎందుకంటే విశాలమైనటువంటి సముద్రము ద్వారా సముద్రము సర్వదా నీటితో నింపుతూ ఉన్నప్పటికీ ఎల్లప్పుడూ అది నిశ్చలంగానే ఉంటూ ఉంటుంది. ఎందుకంటే వర్షాకాలంలో నదులు పొంగుతూ వచ్చి సముద్రంలో కలుస్తాయి, కానీ సముద్రము ఎప్పుడు కూడా నిశ్చలంగానే ఉంటూ ఉంటుంది. అలాగే ఆ కోరికల నిరంతర ప్రవాహము ఏదైతే ఉందో ఆ ప్రవాహానికి, కోరికలకు ఎవడైతే కలత చెందకుండా ఉంటాడో అటువంటి వాడే శాంతిని పొందుతాడు. కానీ ఓ అర్జున, కోరికలను తృప్తి నొందించ యత్నించేటువంటి వాడు ఇక అటువంటి శాంతిని పొందలేడు అంటూ చెప్తున్నారు. చెప్పి ఇక ఈ అధ్యాయంలోని చివరి శ్లోకం ఈ విధంగా ఉన్నటువంటిది. హరే కృష్ణ. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్ఛతి. ఓ అర్జున, ఇదే ఆధ్యాత్మికము భగవన్మయము అయిన జీవన విధానము. దీనిని పొందినవాడు మళ్ళీ మోహము చెందడు. మరణ సమయంలో కూడా ఈ విధంగా ఉన్న వ్యక్తి ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటాడు. అంటే అతడు భగవద్ రాజ్యంలో ప్రవేశిస్తాడు అని చెప్తున్నాడు. అంటే మనిషి కృష్ణ భక్తి భావనలో, అంటే ఆధ్యాత్మిక జీవితాన్ని లక్ష్యంగా ఆ జీవనాన్ని గడిపినట్లయితే అతడు ఇక ఈ అనేకమైనటువంటి జన్మలు పొందవలసినటువంటి అవసరం లేకుండా ఈ జనన మరణాలకు అతీతంగా ఆ భగవంతుని చేసుకుంటాడు. అంటే ఇది కేవలం యథార్థాన్ని అర్థం చేసుకున్నటువంటి వారికి సాధ్యమయ్యేటువంటి విషయంగా చెప్తున్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ అధ్యాయం సాంఖ్యయోగము, దీనినే గీతా సారము అని కూడా పిలిచేటువంటి ఈ అధ్యాయము లోని అంశాలు. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా